너무 가까운데. 여기가 나을 것 같은데요? 그지? 그러면 목을 풀어봅시다. 네. 항상 영구 헛뿌리가 이렇게 내려가서 횡격막 여기 공기는 현경막 이렇게 내려간단 말이야. 그러면 헛뿌리가 이렇게 그래서 여기에 딱 같이 딱 이렇게 얹혀져 있어야 돼. 그 느낌이 유지. 그리고 R을 했을 때 숨 쉬고 이렇게 했으면 네. 그 다음 D를 따라가. 이 에너지는 그대로 가지고. 네. 근데 보통 고음에서 이렇게 나오면 안 돼. 네. 시작. 좀 더 릴렉스. 네. 이거보다 얹혀 그냥. 시작. 우울하지 마. 네. 밝게. 기쁜 마음으로 얹혀. 시작. 오케이. 어떤 느낌이냐면 오그라들어. 펼쳐 여기서 이렇게. 네. 시작. 오케이. 이제 말고 뭐 그냥 뭐라고 동그랗게. 시작. 빵빠레. 네. 시작. 그렇지. 시작. 점차적으로 그렇지. 그런 느낌으로 항상 여기서 의지하고 가는 거야. 네. 아니고 뚱뚱해지지도 말고. 네. 다이어트. 시작. 오케이. 이제 근데 부드럽게 모르비도 부드럽게. 시작. 다시 봐. 이게 아니다. 이걸로 쏟아지지 말고 항상 그 다음 뒤로 가야 돼. 이 음정 그 다음 음으로 앞보죠. 그 다음은 시작. 그렇지. 왜 갈려? 너 연습했지 뭐? 안 했어요. 안 했어? 네. 목이 좀 더 풀려. 호흡을 더 여기서 말고 여기 그 다음에 가 이렇게 갔으면 그 다음 D를 따라가야 돼. 이걸 유지하면서 나가지 말고. 시작. 이제 그거를 더 무거워요 지금 너무.
더 동요처럼 더 부드럽게 가볍게 이게 힘이 든단 말이야 더. 시작. 아니야. 여기야. 시작. 그렇지. 여기 백조처럼. 너 백조야? 네. 백조지. 이렇게. 뭐, 너 백조잖아. 네. 백조. 시작. 세로로. 뚱뚱해지지 마. 이건 앞보조가 없어. 네, 네. 이 느낌이 있어야 된다. 음. 다시 시작. 옆으로. 입 모양은 아니라 입 모양은 우리 이빨 여기서 이렇게 이 어금니와 어금니의 간격을 유지해 그냥 이렇게. 여기서 유지해. 여기서. 여기 열리지 마. 이걸로 혀뿌리랑 이걸로만 계속 조절을 해. 그럼 올라가서 혈뿌리가 더 내려가나요? 그럼 당연하지. 더 토하듯이 그걸 안 하니까 지금 자꾸 이렇게 잉 내는 거네요? 뭔가 경직이 되잖아. 이렇게 알겠습니다. 삑사리 나듯이. 네. 당구 쳐? 조금 쳐, 조금. 조금 쳐? 네. 당구 치다가 딱 삑사리 나잖아 옆으로. 정확하게 타점을 딱 맞춰야지. 그 타점은 혀뿌리랑 횡격막이 앞보죠. 그냥 얹혀지는 거야. 그냥 이렇게 혀뿌리가 여기 얹혀서 거기서 시작하는 거 거기서. 네. 시작. 오케이. 이제 노래를 이렇게 여기 부드럽게. 혈뿌리 내리면서. 그렇지. 네. 이게 이게 아니라 시작. 안돼. 너무 어해요. 이게 올라간다. 이게 이렇게. 밑에. 배 가다가 바람에 배가 훅 뜨면 안 된단 말이야. 네. 이렇게 우리 그 한국 차 있잖아. 한국 차 고속도로 달리면 뭐 뭔가 옛날 차들은 그랜저 옛날에 탈 때 붕 뜬단 말이야 이렇게. 근데 멋있는 차들은 좋은 차들은 어떻게 돼? 밑으로 깔린단 말이야. 네. 고속도로에서 쫙 그런 느낌으로 앞보조가 깔려. 근데 차가 가는데 바람에 못 이겨가지고 이렇게 뜨면 안 된단 말이야 이렇게. 차가 가다가 밑으로 다 바닥에 깔려서 가야 된단 말이야. 너 못하지? 네. 아반떼 타잖아. 네. 아반떼 고속도로 가봐. 이게 트럭 지나가봐. 그죠? 이래 된단 말이야. 알겠어? 네. 그러니까 근데 이게 앞보조로만 되는 건 아니죠. 뭔가 혀도 이렇게 눌러줘야 되는 거 아니에요? 같이 이렇게 앞보조 이렇게. 그럼 선생님 앞보조로 혀를 누르나요? 그건 아니죠. 그래 앞보조로 누를 땡겨야지. 얘가 땡길 혀를요? 진공청소기 땡기듯이. 혀도 당연히 공기 들어가봐. 땡겨 들어가 안 들어가? 들어요. 진공청소기 땡기듯이. 알겠습니다. 해보겠습니다. 여기만 에너지에 압력 에너지. 그럼 인위적으로 혀를 하시는 거 아니에요? 인위적으로 하면 안 되지. 인위적으로 제가 혀를 조금 눌러주는 느낌. 살짝 그래 살짝? 되지. 그러게 되는데 이게 더 중요해 이게. 1번이. 알겠습니다. 얘는 수동적이야. 얘가 능동이지. 얘를 땡기면 이렇게 되는 거지. 너 버튼 눌러야지 불 들어오지. 네. 그 전구 누르면 불 들어와? 아니요. 그치? 네, 네.
버튼 눌러야지. 이게 버튼이야. 이게 버튼 눌러면 이게 당겨지는 거야. 이렇게 시작. 아니 어두워. 그리고 뚱뚱해. 공기가 동요 부르듯이 해봐. 더 부드럽게. 더 부드럽게. 거기만 생각하고. 네. 시작. 더 뚱뚱하다니까 입이. 이게 아니라 더 그렇지. 그걸 유지하란 말이야. 왜 웃겨? 웃어? 와 진짜 너무 신기해. 그것만 하는 거야. 내가 그랬지. 에너지의 100% 중에 20%만 쓰는 거라고. 네. 시작. 이게 봐. 지금 또 이러잖아. 내가 버려. 이걸 느끼라고. 네. 이렇게만 하라고. 이게 이렇게 하지 말고 이렇게 해도 되는데 발성할 때는 이 음정을 잡으려면 근데 이게 어디야? B 플랫에서 그냥 이렇게 잡으라고 이렇게 계속 이걸 느껴야지 소리를 가지고 놀 수 있어. 네가 이렇게 여기 이렇게 하지 그래 말고. 소리에 노예가 되면 안 돼. 하면 노예가 되는 거죠. 그렇지 뚱뚱해지잖아. 너 뚱뚱 이렇게 할 거야 노래를. 가볍게 너 발레하는 친구들 가볍죠. 이렇게 다 이렇게 하라. 근데 하지만 여기 중심은 항상 호흡이 이렇게 있다. 그 두 개가 이거 두 개밖에 없어. 두 개로 하는 거야. 두 개. 그게 렛지로 한 거구나. 그렇지. 저 하면 그거는 네 목소리가 재미가 아니야. 아닌 그거는. 거잖아요. 그렇지. 감탄. 매번 뭐라 할 거야. 득음을 하고 득도를 하고 그지. 득도만. 그런 거야. 이렇게 편하게. 시작. 그럼 이렇게 해볼까? 후다닥 갔다 오는 후다닥. 공기 드는 거. 여기. 요거만 느껴. 네. 이게 아니라. 네. 여기가 아니라 이거는 한 번 하고 끝이야. 공기 들어가서. 그냥 유지. 여기서 우리는 여기서 하는 거야. 네. 시작. 오케이 잘했어. 나쁘지 않아. 근데 소리가 나간단 말이야. 공기를 들어봐. 나가쁘면 공기가 나가쁘면 압력이 빠지잖아. 빠지죠. 옆구리 터지듯이. 네. 공기가 최대 안에 잡고 있어야 된다니까. 네. 이게 이렇게 나가지 말고 들어 마셔. 시작. 그렇지. 그 느낌만 명치로. 시작. 그래 그런 느낌으로 더 편하게. 네. 이 헛부리가 더 여유 있게 여기. 다시 시작. 오케이. 놓지 말고. 펼쳐. 고음 다음에. 이렇게 펼쳐. 네. 시작. 오케이. 그러면서 어떻게 한다고 발음을? 발음을요? 어. 발음을 밝게. 밝게. 가볍게. 네거티브 포지티브. 발음은 포지티브. 그렇지. 천사처럼. 천사 어떻게 해? 천사 봤어? 아니요. 애기 천사 그림 있잖아. 있죠. 이런 느낌.
이 느낌. 알고 이거. 이렇게 하라고 한 사람도 있어. 내가 할 때 누군가 그 전 단계는. 근데 지금 너는 기저귀 되니까 더 이렇게 발음의 자유. 이거 센토넬코 아니 너 센토넬콜이 아니지. 세벤 크로델 이렇게 된단 말이야. 그런 사람도 있는 거잖아요. 그렇지. 근데 저는 그렇게 하면 안 되잖아요. 안 되지. 거기서 네가 이제 했으니까 이제 호흡을 느끼니까 더 세벤 크로델 이런 느낌으로 더 음악을 세벤 크로델 이거라 세벤 크로델 이거라. 저번 주 너 그렇게 하잖아. 저번 주 제가 그렇게 했어요. 그래. 이거랑 백지장 차인데 결과는 완전히 딴판이 180도지. 360도는 제자리니까. 그쵸, 180도. 그거야. 네. 그런 느낌을 가지고. 네. 잠깐만. 네. 마이크를 또 안 썼네. 아 여기까지요? 나 진짜.